สบายดีพี่น้อง ตำหน่อไม้โต เฮ้ย คือบ่เอามีด มันสิบ่หลังบ่ผ่ามา ผ่านะ โอ้ย มันแม่งได้ แม่น้องเทนกับอันสาวเอื้อยไปหาหน่อไม้พี่น้อง พี่น้อง ถ้าเขาตัดออกเนาะ ส้มต้ม ถ้าออก ออกพอถึงนะ ก็เอาพี่น้อง เหนียวแก่เลยเด้อ แม่ก็ซ้ำ ถ้ามันก็สิไว้หูกล้วยพี่น้อง แม่น มันก็มีไอ้งวยกล้วยพี่น้องจ้า แม่น้องเทนไปหาผู้ ทางนาสาวเอื้อย บ้านเขาเจ้าสิออกหลาย มันก็หน่อไม้หลายเด้อจัง อ่อนเลย ผ่านี่ติเฮ้ย ผ่าเครื่องเฮ้ย มันจังอันที่จืดเร็ว อ๋อ พอแล้ว สี่พุ่น กินอร่อย นอนมาใหญ่นี่เหรออีจอย ครับ นี่นะ ไปไป พาเขาไปกินข้าวลูก ไปกินข้าวแล้วไป กินข้าวเดี๋ยวพาเขาไปเล่นกินส้มเลย แล้วยังหลิ้นน้ำเด้อ กินส้มก่อนข้าว โอเคฮะ มาม่าอยู่เที่ยงผู้ห่อหนึ่งห่อหนึ่ง อันกูกินก็มีนี่เลย พากันกินข้าวนั่นแหละ ย่อออกมา ย่อออกมาแล้วติบข้าวออกมานำ จะนักเรียนดังตัวพี่น้อง เออ เอาติบข้าวออกมานำ กินแล้วก็ไปไว้บ่อนเก่า นั่งให้ก่อน ดอกละสุกอยู่เนาะ สุกกับหน่อไม้เผาเด้อ สุกหน่อไม้ พี่น้องเอ้ย มื้ออื่นสิพาเจไปดัดไปหย่องกับสะแปะ หย่องสะแปะของมันเลย ไปไปลุง กินข้าวกันยัง อ้าว คือว่ามันเป็นเนื้อ มาที่ กินน้ำหน่อยติ ทำหมดแล้ว ไปก่อน ยัง ตรงหน้ามากัน ไปตรงหน้ามา ไป จบ เด้อพี่น้อง กินดีๆ ลูก กินดีๆ เห็นนะ งามๆ ไม่มี คือมันจะสั่นแบบนี้นะ อันนี้มันคือเกิดหัวปีเนาะ ได้ซะ อายุเนาะ คือร้าน คือมีร้านเกิดเหรอ ลงไปได้เดือน ปาเต้ หมูปลา เคยชอบบ้างเลย เต็มที่ โอ้ย เขาไปหาร้านเรื่อยพุ่นนะ ไปเรื่อย ครับ หน่อไม้อันแผ่ป่าพี่น้อง ครับ เมื่อวานนี้แกงหน่อไม้อันเลี้ยงน้อง กินหน่อไม้แผ่ป่า มันสิกินหน่อไม้แผ่ป่า หาอิหยังมาป่นเนาะ ผู้เขียดบ่เจ๊ดำ ป่นว่า ผู้เขียดมาป่นบ่ เออ ไก่เบิ่ง ชั่วคืออยู่เฮ้ย เนาะ ไปชั่วนะเนาะ ป่นก็ว่าเอาไปซื่อๆ ดอก เสียวอยู่ ไปลม แม่บ่อยู่ เออ มากับพ่อ เออ พอได้ตำเองเนาะ เอาเลย เบิ่งดูพี่น้อง ะแตกมัน บ้านนะวะ เอาก็เอาให้นี่หน่อย แมงอีกนะฮะ แม่นบ่จอย แมง สาวเกลือ 1,500 เออ อันนั้นแหละ นี่นะยอดหนึ่ง มันสีหวานได้นี่ ป้าเนาะ มันก็คักแล้ว นั่งทางเนาะ จุเพิ่นว่าสุเพิ่นได้ดีพี่น้อง บ่ แมงบ่ หน่อไม้แมงติเฮ้ย มันคือแข็งแท้ มันคือมาแก่แท้จอย ขนาดผ้าพัน ผ้าพันหลอนเว้ย ปฏิสแปะ ขนมนี่ชวนเนี่ย โอ้แก่ สิไปส่งซองจักโมงอีกนี่สู จักแล้ว อื่น ที่สว่างเลย ไปยกโซฟาบ่ กันก็บ่ได้อ่าน เออ บ่ได้อ่านคือกัน มากับปลาเมียน เช้านี้ลุกมาหนึ่งขาเว้นซองในตู้โยก ถามอันน้องเดือนไปเอามาหา เอาเขาก็มาถิ่มเหยาะในนี่แหละเบิด จะเป็นจักอัน อุ้ย อีจอยมันอ่อนบ่เฮ้ย มันก็คือสิหวานจ่วยๆ แท้ ลงคลิปนั่นเธอแล้วเนี่ย ถ่ายคลิปนะเฮ้ย เอาถ่ายคลิปตอนหมดเลย นี่มันสุกกว่านี้ โอ้ย โอ้ย อีจอย ได้เลย นางขาวค่ะ มันแตดมันขาว แต่ว่ามันขาว อย่าเพิ่งหาทำนะเจ๊ดำ อันนี้มันก็เป็นตะหวานอยู่ได้พี่น้องจ้า ขอให้เจ๊จะได้ให้ สิคั่วให้อันสาวจอยตำ ตำเองก็ อันนี้ก็บ่ไหวได้ อันนี้มันสิขี้ มันสิขม พี่น้องพี่น้อง ชิ้นเปิดหน้าแม่ป้านะชิ้น ว่ามือสากลิ้นคน แล้วอาบน้ำรอบ หนุ่มสาวล่ะ ต่อมาบ่าวมี เอาแล้วป้าพี่น้อง ที่แท้อันบักใหญ่แล้วเนาะ ยัง อยากก็กินเฮ้ย กินแล้วย่อไปงามไว้ลูก เออ ที่นั่งงามๆ อย่างละเลย กินอิ่มจะพากันไปเลยนะ ออกมาโซ่ทนเฮ้ย อันใหญ่ๆ นะ อ่ะ เดี๋ยวเบิ่งคือว่าอันบักใหญ่ พอดีแล้วกลัวกินแล้วพอดีค่ะ ไม่ต้มนี่ หน่อไม้ เฮ้ย มึงกับผ่าเนี่ยอีจอย ผ่าลงทางข้างนะ ขยันมันเสียวกับผ่าข้าง เนาะ ไม่ใช่ ผ่าลงเลิกๆ กันวะ โอ้ย บ่อยากมันหักคือต่อก่อน เอาต้องเคลียร์ผักนี้ ทางนี้เพิ่นสิมาอุดกันพี่น้องเจ๊ด ำ สบายดีพี่น้อง สิคั่วมาพี่ คั่วพริกสลับอันซีดบ่เนาะ มื้ออื่นบุญบ้าน บุญบ้าน บุญบ้านที่สว่าง บุญแม่น บุญบ้านน้ำมัน บ่ ลูกเอ้ย หาผ้าปิดปากมาให้ป้าแน่ สองงานผู้ใดมื้ออื่นนี่พี่น้องเอ้ย ได้ซ่อมบ่ทันจอย เออ ใช่ ได้ สายบุญ มันก็ลึก เฮือนเต็งก็บ่ถืกแต่แม่อีมิน เพราะว่าบ่ได้อยู่ อันแต่ก็คือสิได้เบิด เสียชื่อจะบ่ทุกคน เสือเซิง สิกินอยู่จักมื้อเนาะบัดนี้เนาะ นี่พี่น้อง เฮาไปเจอสองอันสามอันนี่ก็โอ้ย โอเค โดย ใช่ ฮะ ให้ปลาดำไปสิมาให้ข่อย กินเนี่ยก็ต้องเก็บ เอื้อยกับน้อง งมไปเด้ออีหล่ะ งมเมี้ยนมันจังมัน เออ แมงวันจังบ่เข้า มาฮอดเนี่ยก็สิได้ลาปิดคลิปพี่น้องจ้ะ ไปพ้อกันคลิปหน้าพี่น้อง ฝากเบิ่งฝากชมช่องน้องมินี่ น้องมินี่ สบายดีป้าลุงลูก